시작했습니다. 인사해야지 본인이. 안녕하세요. 지금부터 청포 철록간부 진리책 작업 파트 추첨이 있겠습니다. 오늘 뽑아주실 분은 미니언즈입니다. 네, 이 앞에 우리 철록간부님들의 이름이 담겨있는 종이가 있습니다. 뽑아야 할 파트는 4가지입니다. 첫 번째, 진리책 1절, 2절. 그 다음에 진리책 2, 3절. 세 번째는 진리책 4절. 4절은 파트가 많아서 4절만 따로 하도록 하겠습니다. 그리고 마지막으로 진리책 1절과 3절을 뽑도록 하겠습니다. 자, 그렇다면 첫 번째 추천부터 하도록 하겠습니다. 진리책 1절, 2절 작업을 도와주실 철록간부님 두 분을 미니언즈 뽑아주세요. 네. 제대로 뽑아주세요. 발로 뽑지 말고 미니언즈 손으로. 네. 2개가 왔습니다. 과연 어떤 포화님의 이름이 담겨 있을지. 진리책 1, 2절을 작업해주실 첫 번째 간부님. 네. 축하드립니다. 박은영 수업포화님. 진리책 1, 2절입니다. 두 번째는 우리 속임숙 절록포화님. 두 분께서는 진리책 1절, 2절을 작업해 주시면 되겠습니다. 이어서 진리책 2, 3절을 작업해 주실 두 분을 미니언즈 뽑아주세요. 2장이 또 왔습니다. 자, 진리책 2절, 3절을 작업해 주실 간부님. 오경미 포정님. 그리고 노은숙 수석파님. 두 분 축하드립니다. 진리책 2절, 3절 작업해 주시면 되겠습니다. 그리고 마지막에 세 번째로 진리책 4절, 가장 많은 분량을 갖고 있는 진리책 4절을 작업해 주실 두 분을 뽑도록 하겠습니다. 여기서 뽑히지 않은 두 분은 진리책 1절, 3절을 작업해 주시면 되겠습니다. 진리책 4절을 작업해 주실 분, 안 썼나요? 안 썼고? 바로 두 분이 나왔습니다. 가장 많은 분량의 작업을 해주실, 하지만 가장 또 간편하게 작업할 수도 있을 거라 생각이 듭니다. 첫 번째, 김은진 서퍼님. 그리고 박기숙 서퍼님 축하드립니다. 진리책 4절 작업해 주시면 되겠습니다. 그러면 남은 두 분, 박은희 포화님과 우리 최수연 포화님은 진리책 1절, 3절을 작업해 주시면 되겠습니다. 그러면 4월 26일에 뵙도록 하겠습니다. 잘 부탁드립니다. 감사합니다. 안녕.